그러면은 맨 마지막에
노래하는 모습이 자기 배치고 자, 마지막 질문 없으시면 집에서 마무리하시고 내일 공연을 또 준비해보도록 하겠습니다. 마무리밖에 안 되지만 저희 말고도 많은 팀이 해요. 같은 공연을. 혹시나 궁금하신 분들이 좀 계시면은 다른 역할들 질문도 재밌을 수도 있을 것 같습니다. 자, 그럼 정말 비 피해 없으시게 조심히 들어가시고요. 네, 우리가 더 처지기 전에 좀 들어보겠습니다. 들어가세요. 조심히 들어가세요. 안녕하세요. 내부 넘버 최고였어요 오늘. 네? 넘버 최고였어요. 아, 네. 그것도 바뀐 거예요. 원래는 길 위에 하고 마무리인데 올라가지고 선장공 많이 완전. 먹었는데 네, 어떻게 됐습니다. 너그러이 이게 더 좋아요. 진짜요? 더 잘해보도록 할게요. 아, 천상구나. 아, 네. 진짜 한 장 있다고요? 절대 허투루 보지 않겠습니다. 1,300만 원이랍니다. 제 보상. 네. 아, 그래요? 의자 밑에 여러분들이 이렇게 딱 할 수 있게 돈이 있어요. 함께 또 참여하시는 그때의 느낌을 우리 최고의 여성이라고 해주시면 같이 그냥 함께 그게 나온 사람이다, 그 시대 사람이다 생각하고 해주시면 또 용량에 따라 현금도 조절하는 100원짜리 있으면 100원짜리 넣어주세요. 감사합니다. 든든하네요. 들어볼게요. 감사합니다. 조심히 들어가시고요. 아, 진짜요? 내일 박별이 생일이니까 내일 챙겨주시면 많이 먹일게요. 살찌게 살이 많이 빠져서 안 가리고 감사합니다. 네, 조심히 들어가시고요. 행복하시고요. 만수무강하시고요. 네, 무병장수하시고요. 네, 왕사성하시고요. 네, 감사합니다.